హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి గ్రిలింటస్-BM కఫ్ సిరప్ గురించి తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ఈ గ్రిలింటస్-BM కఫ్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు డోసేజ్ అంటే ఏ విధంగా ఉపయోగించాలి మరియు కాంపోజిషన్, ప్రికాషన్స్ మరియు వీటితో పాటుగా డాక్టర్స్ ఎటువంటి యాంటీబయాటిక్స్ అంటే ఎటువంటి మెడిసిన్ డాక్టర్ ప్రిస్క్రైబ్ చేస్తారో ఈరోజు తెలుసుకుందాం. ఫ్రెండ్స్, ఈ కఫ్ సిరప్ని ఫ్రాన్కో ఇండియన్ ఫార్మసిటికల్ వారు మ్యానుఫ్యాక్చరింగ్ చేయడం జరిగింది. దీని ఎంఆర్పి వచ్చేసి 96 రూపీస్ వరకు ఉంటుంది. ఇది ఒక ఎథికల్ ప్రోడక్ట్. ఓకే ఫ్రెండ్స్, ముందుగా దీని యొక్క యూజెస్ అంటే ఉపయోగాలు తెలుసుకుందాం. ఈ సిరప్ యొక్క ముఖ్య ఉపయోగం వచ్చేసి కఫ్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. మామూలు కఫ్ సిరప్కి ఈ కఫ్ సిరప్కి తేడా ఏంటి అంటే, మామూలు కఫ్ సిరప్ అయితే వెట్ కఫ్ అంటే నంజు దగ్గును లేదా డ్రై కఫ్ అంటే పొడి దగ్గును తగ్గిస్తాయి. బట్ ఈ కఫ్ సిరప్ అనేది డ్రై కఫ్ను తగ్గించడంతో పాటుగా మీ గొంతులో మరియు మీ ఎయిర్వేస్ అంటే శ్వాసనాళాల్లో పేరుకుపోయిన మ్యూకస్ను తగ్గించి కఫ్ని తగ్గించగలదు. ఈ మ్యూకస్ వలన మనం శ్వాస తీసుకున్నప్పుడు చాలా ఇబ్బందులు అంటే లోపలికి వెలుపలికి గాలి సరఫరాలో ఇబ్బందులను ఎదుర్కోవాల్సి వస్తుంది. ఈ సిరప్ను వాడడం వలన ఈ ఇబ్బందులు తగ్గిపోతాయి. అంటే ఈ మ్యూకస్ కరిగి గాలి లోపలికి వెలుపలికి ఈజీగా వెళ్ళేలా చేస్తుంది. అంతేకాకుండా ఈ గ్రిలింటస్-BM సిరప్ అనేది అలర్జీ సిమ్టమ్స్ అంటే వాటర్ ఐస్, స్నీజింగ్, రన్నీ నోస్ మరియు థ్రోట్ ఇరిటేషన్ను తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఈ కఫ్ సిరప్ యొక్క ప్రత్యేకత ఏంటంటే కొద్ది నిమిషాల్లో దీని పనితనాన్ని స్టార్ట్ చేసి చాలా గంటల వరకు మనకు రిలాక్సేషన్ అంటే ఈ కఫ్ నుండి మరియు ఈ మ్యూకస్ వల్ల వచ్చే ఇబ్బందులను తొలగిస్తుంది. ఓవరాల్గా చెప్పాలంటే ఈ కఫ్ సిరప్ అనేది మనలో పేరుకుపోయిన మ్యూకస్ను తగ్గించి ఈ మ్యూకస్ వల్ల వచ్చే ఇబ్బందులను తగ్గించి మరియు ఈ కఫ్ను తగ్గించి చాలా వరకు రిలాక్సేషన్ ఇస్తుంది. ఓకే ఫ్రెండ్స్, దీంతో పాటుగా డాక్టర్స్ ఎటువంటి మెడిసిన్ అంటే యాంటీబయాటిక్స్ కావచ్చు లేదా యాంటీ హిస్టమైన్స్ కావచ్చు, ఎటువంటి మెడిసిన్ డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తారో ఇప్పుడు తెలుసుకుందాం. ఫ్రెండ్స్, కామన్గా కఫ్ వచ్చినట్లయితే ఇలా ఒక కఫ్ సిరప్ వాడితే సరిపోతుంది. బట్ ఇలా కఫ్తో పాటుగా మ్యూకస్ మరియు అలర్జీ సిమ్టమ్స్ మరియు ఇన్ఫెక్షన్ ఉన్నట్లయితే అజిథ్రోమైసిన్ లేదా డాక్సిసిలిన్ లేదా ఎరిథ్రోమైసిన్ వంటి యాంటీబయాటిక్స్ డాక్టర్ ప్రిస్క్రైబ్ చేస్తుంటారు. ఎందుకంటే ఈ కఫ్ సిరప్ అనేది మ్యూకస్ మరియు అలర్జీ సిమ్టమ్స్ వల్ల వచ్చే కఫ్ను మాత్రమే తగ్గించగలదు. ఒకవేళ శరీరంలో లేదా లంగ్స్లో ఉన్న ఇన్ఫెక్షన్ వల్ల ఈ కఫ్ వచ్చినట్లయితే తగ్గించలేవు. అందువల్ల ఈ యాంటీబయాటిక్స్ ప్రిస్క్రైబ్ చేస్తుంటారు. వీటితో పాటుగా యాంటీ హిస్టమైన్స్ అంటే మోంటెలికాస్ట్ విత్ లివోసిట్రజన్ వంటి యాంటీ హిస్టమైన్స్ను కూడా డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తుంటారు. ఎందుకంటే కఫ్ రావడానికి ఒక ఇన్ఫెక్షన్ లేదా మ్యూకస్ లేదా అలర్జీ మాత్రమే కారణం కాకపోవచ్చు. ఈ హిస్టమైన్ అనేది లంగ్స్లో పేరుకుపోవడం వలన కూడా ఈ కఫ్ అనేది వస్తుంది. అందువలన ఈ యాంటీ హిస్టమైన్స్ అనేవి వాడడం వలన లంగ్స్లో పేరుకుపోయిన హిస్టమైన్ను తగ్గించి కఫ్ నుంచి మనకు రిలాక్సేషన్ ఇస్తాయి. వీటితో పాటుగా ఇన్హేలర్స్ లేదా రోటో క్యాప్స్ వంటి వాటిని కూడా డాక్టర్స్ ప్రిస్క్రైబ్ చేస్తుంటారు. కానీ కొన్ని క్రిటికల్ సిచ్యువేషన్లో మాత్రమే వీటిని ప్రిస్క్రైబ్ చేస్తుంటారు. ఎందుకంటే ఈ మ్యూకస్ వలన శ్వాస తీసుకోవడంలో చాలా ఇబ్బందులు ఎదుర్కోవాల్సి వస్తుంది. అంటే అలాంటి సిచ్యువేషన్లో ఈ రోటో క్యాప్స్ వంటివి ఇన్స్టెంట్గా చాలా రిలాక్సేషన్ ఇచ్చి శ్వాసక్రియ సక్రమంగా జరిగేలా చేస్తాయి. ఓవరాల్గా ఈ కఫ్ సిరప్స్తో పాటుగా డాక్టర్ సలహాతో ప్రాబ్లం యొక్క తీవ్రతను బట్టి కఫ్ సిరప్తో పాటు యాంటీబయాటిక్స్ మరియు యాంటీ హిస్టమైన్స్ని యూజ్ చేసినట్లయితే ఈ మ్యూకస్ వల్ల వచ్చే కఫ్ని 3 డేస్లో కంట్రోల్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ప్రతి సిరప్కు సైడ్ ఎఫెక్ట్స్ అనేవి ఉంటాయి. ఆ సైడ్ ఎఫెక్ట్స్ ఏంటో ఇప్పుడు తెలుసుకుందాం. ముఖ్యంగా ఈ కఫ్ సిరప్ వల్ల ఎక్కువ సైడ్ ఎఫెక్ట్స్ ఉండకపోవచ్చు. కానీ కొన్ని సిచ్యువేషన్స్ అంటే ఈ సిరప్ను సరిగా తీసుకోకపోవడం, సరైన డోసేజ్ తీసుకోకపోవడం, సరైన టైంకు తీసుకోకపోవడం వల్ల కొన్ని సైడ్ ఎఫెక్ట్స్ అనేది రావచ్చు. అవి ఎలాగ ఉంటాయో ఇప్పుడు తెలుసుకుందాం. ముఖ్యంగా నాసియా, ఇండైజెషన్, బ్లోటింగ్, డయేరియా, హెడేక్, స్కిన్ పైన ర్యాషెస్ వంటివి రావచ్చు. ఇటువంటి లక్షణాలు కనిపించినట్లయితే ఈ సిరప్ను వాడడం మానివేసి దగ్గరలోని పల్మనాలజిస్టు లేదా జనరల్ ఫిజిషియన్ను సంప్రదించగలరు. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఈ సిరప్ యొక్క డోసేజ్ అంటే ఈ సిరప్ని ఎలా ఉపయోగించాలో ఇప్పుడు తెలుసుకుందాం. ఈ సిరప్ని డాక్టర్స్ ప్రాబ్లం యొక్క తీవ్రత మరియు పేషెంట్ ఏజ్ మరియు వెయిట్ను బట్టి ప్రిస్క్రైబ్ చేస్తుంటారు. నార్మల్ డోసేజ్ వచ్చేసి డైలీ 3 టైమ్స్ వరకు తీసుకోవచ్చు. దీనిని ఫుడ్ తీసుకున్న తర్వాత కానీ బిఫోర్ ఫుడ్ కానీ తీసుకోవచ్చు. ఇప్పుడు దీని యొక్క ప్రికాషన్స్ అంటే జాగ్రత్తలు తెలుసుకుందాం. ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్ అంటే పాలిచ్చే తల్లులు మరియు చిల్డ్రన్స్ చిన్నపిల్లలు డాక్టర్ సలహా మేరకే యూజ్ చేయగలరు.
మరియు ఇతర ఎలర్జీ మెడిసిన్ వాడేవారు మరియు కిడ్నీ ప్రాబ్లమ్స్తో బాధపడేవారు డాక్టర్ సలహాతో మాత్రమే యూజ్ చేయగలరు. ఓకే ఫ్రెండ్స్, ఇప్పుడు దీని యొక్క కాంపోజిషన్ అంటే ఇందులో ఉండే మెడిసిన్ తెలుసుకుందాం. ఇందులో 2 రకాల మెడిసిన్స్ ఉంటాయి. ఒకటి టెర్బ్యూటలిన్ సల్ఫేట్, రెండోది బ్రోమాక్సిన్. ఈ టెర్బ్యూటలిన్ సల్ఫేట్ అనేది 2.5 mg ఉంటుంది. అంటే 5 ml కంటెంట్లో 2.5 mg ఉంటుంది. ఈ బ్రోమాక్సిన్ అనేది 8 mg ఉంటుంది. అంటే 5 ml కంటెంట్లో 8 mg వరకు ఉంటుంది. ఈ టెర్బ్యూటలిన్ సల్ఫేట్ అనేది కఫ్ను తగ్గించడంలో మరియు ఈ బ్రోమాక్సిన్ అనేది మ్యూకస్ను కరిగించడంలో చాలా బాగా ఉపయోగపడుతుంది. ఫ్రెండ్స్, ఇందులో తెలియపరిచిన యాంటీబయోటిక్స్ యొక్క రివ్యూ వీడియోస్ లింక్ను కింద డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది, గమనించగలరు.